صدمہ در دنداں کو تیرے جنس کے پہنچا، صدمہ در دنداں کو تیرے جنس کے پہنچا، کہ ان کے لیے تو نے بھلائی کی دعا ہے، کہ ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور جفا ہی کی عوض تو نے دعا کی۔ جب تو نے کیا نیک سلوک ان کے لیے۔ আল্লাহর পয়গম্বরর উঅর সর্বপ্রথম ওহী যেত্তে নাজিল অইয়্যে, আল্লাহর পয়গম্বরে এন ভাবে ডরাই গেইয়্যে, শরীলর মইধ্যে কম্পন শুরু অইয়্যে। দুঁরি দুঁরি আই যার গই দে খদিজাতুল কুবরা আম্মাজান খদিজার হাঁছে। আইয়েরে খদিজাতুল কুবরারে হঅদ্দে, إني خشيت على نفسي। ও খদিজা, আঁই তো ডর লাগের, আঁই তো কেন আর ন বাইস্যুম ফান লার। খদিজাতুল কুবরারে আইয়েরে হঅদ্দে, زملوني، زملوني। খদিজা, আঁরে এক্কান চাদর জাফাই দিয়ো, হম্বল জাফাই দিয়ো। আঁত্তুন বেশি অশান্তি লাগের, আঁত্তুন শরীলর মইধ্যে কম্পন শুরু অই গেইয়্যে, জ্বর উডি যার গই, আঁরে এক্কান হম্বল জাফাই দিয়ো, আঁই নিজর জানর উঅর ডরাইর। তহন খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আঁরার আম্মাজান, আল্লাহর পয়গম্বরর প্রথম স্ত্রী খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা কি হঅর? হঅদ্দে, ও আল্লাহর পয়গম্বর, كلا والله لا يخزيك الله أبدا। আল্লায় অনরে জিন্দেগির মইধ্যে অসম্মানিত ন গরিবো। কিয়া? অনত্তুন এমন হদিন চরিত্র আছে, যেই চরিত্র সাধারণ মানুষত্তুন ন থাহে। 1 নম্বর, অনে আত্মীয়র সম্পর্ক ছিন্ন ন গরন, আত্মীয়র সম্পর্ক বজায় রাহন। 2 নম্বর, হনো মানুষ যদি ফুজা লইয়েরে ভারী হনো কিছু লইয়েরে যায়, অনর ডাহদি গেলে অনে মানুষরে সহযোগিতা গরন। সুবহানাল্লাহ। আঁরার নবীর চরিত্র কি রকম আছিল দে? নবীয়ে হনো উগ্গা ফুজা লই, ভারী হনো জিনিস লই যাদ্দে দেইলে, ইবারে থিয়াই যাইতই, ও আমার চাচা, আব্বাজান, মুরব্বি মানুষ, এইল্লা মানুষ ইবারে হই, অনত্তুন ভারী অইয়্যে ফান লার, আঁর হাঁদত দঅ না, আঁই এক্কান অনরে হদ্দুর লই যাই দি। এইল্লা এক্কান চরিত্র আছিল দে সেই বর্বরতার যুগত আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। প্রাথমিক শিক্ষা, কোরআনি শিক্ষা বাধ্যতামূলক কা? হঅদ্দে ফোয়া ইবা যেত্তে 3 বছর নুরানি কমপ্লিট গরি প্রাথমিক পর্যায়ে ইবতেদায়ী ক্লাস 5 যেত্তে ফরি ফেলাইবো। ইয়ার ফরে যেত্তে বাবুনগর সরকারি প্রাথমিক বিদ্যালয়, এডে যাইয়েরে ক্লাস 5-ত ভর্তি অইবো। জিপিএ 5, জিপিএ 7 যা কিছু ফাই, ইন বেগ্গিন ফাইদে হারা? নুরানিত্তুন ফরিয়েরে যাইদে যারা, ইস্কুলত ভালো রেজাল্ট গরে দে তারা। এ হতা দিবালোকের ন্যায় স্পষ্ট, হনিকিয়ে অস্বীকার গরিত ফাইত্তো ন। কিয়া? প্রাথমিক শিক্ষা কে কোরআনি শিক্ষা দিয়া ফরে? হয়তো প্রাথমিক শিক্ষা কোরআনি শিক্ষা যদি ন দঅ, ফোয়া ইবা যদি দিন সম্পর্কে কিচ্ছু ন জানে, এনে দূরত কেজিত্তুন প্রাইমারি, প্রাইমারিত্তুন হাই, হাইত্তুন কলেজ, এত্তুন ভার্সিটি, বিশ্ববিদ্যালয় ঘুরি ঘারি আই গিয়ে, ইতারা যদি হয়, ওরে তুই ফন্না টন্না বউত ফরিগিয়স, তোর বাপ্পায় তোল্লা বেশি হষ্ট গরি গিয়ে। ফুরা জিন্দেগি ভর চাষ গরি গরি তোরে ফন্না ফরাইয়ে দে। তোর বাপ্পা মারা গিয়ে, তুই এক্কা জিয়ারত গরা গেছিস না? তো what is জিয়ারত? জিয়ারত কি? হ, কিছু ফরা নারি, হ, কি ফরিবি দে? ট্রেন চলেছে, ট্রেন চলেছে, ট্রেনের বাড়ি কই? আঁই তো আর কিছু ন জানি। কিয়া, তুই সূরা ফাতিহা হদিন হডে শিখ্যো? আলহাকুমুত তাকাসুর হদিন তো ন জানি, দরুদ শরীফ হদিন তো ন জানি। এব্বে কিচ্ছু যদি ন জানে দে অয়, ও বাপ, অনে মারা যনর ফরে ফোয়ায় যদি আতিক্কা হনদিন কবরর জিয়ারত গরাইতে চায়, কি ফরিবো এডে থিয়াইয়েরে হঅ চাই। ইন তো দুনিয়াত বেজাল অই গেল গই। কিয়ামতর ময়দানত যেত্তে এইল্লা ফোয়াউনরে জাহান্নামত দিবাল্লাই সারিবদ্ধভাবে লাইন ধরি কাতারবন্দি গরি থিয়া গরাইবো। আল্লাহ হইবো দে, তোঁয়ারা বেগ্গুন জাহান্নামি। জাহান্নামত যঅগই। তহন বলে ফোয়াউনে হইবো দে, আল্লাহ, আঁরা জাহান্নামত কিয়ল্লা যাইদ্দে, আঁরার দোষ কি, অফরাধ কি? অদে তোঁয়ারা দ্বীন সম্পর্কে হনো কিছু ন জানো, তোঁয়ারা কোরআন সম্পর্কে হনো কিছু ন জানো, নমাজ ন ফরো, রোজা ন তাহো, ইন ন ফইল্লে ন তাহিলে কি শাস্তি অইবো তোঁয়ারা ইন ন জানো। তহন বলে ফোয়াউনে হইবো দে, আল্লাহ, ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. ইতারা হইবো দে, ও আল্লাহ, আঁরা তো দুনিয়ার মইধ্যে যারার হতা মাইনতাম, এনে টেলিফোন গরনর সাথে সাথে উদ্যোগা হক স্টিল লই যাই, ইরা আর জনর জাগা দহল গরি দিয়ে দে নয় নে। বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকার ছোট্ট দুয়া হাদিস শরীফ তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিনর তৌফিক আর অনরার দোয়া উভয়ান যদি শামিলে হাল অয়, মাহফিল পরিচালনা কমিটির পক্ষত্তুন যেই সময় বরাদ্দ, সেই সময়ের ভিতরে দ্বীনি শিক্ষার গুরুত্ব এবং ফজিলত সম্পর্কে সামান্য কিছু হতা আল্লাহ হোয়াইলে হইবার এরাদা গর্গি। وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. সর্বপ্রথম আসমানত্তুন জিব্রাইলর মাধ্যমে আঁরার নবীর হাছে যে আয়াত শরীফ নাজিল অইয়্যে, আয়াতর প্রথম শব্দ অইয়্যে দে ইকরা। ইকরা, ইবা অইয়্যে দে আমর। আমরর বাংলা অইয়্যে দে নির্দেশ, অর্ডার। আল্লায় সর্বপ্রথম নবীর হাছে ওহী ফোঁছাদ্দে ইকরা শব্দ দি। হন যুগত? যেই যুগর মানুষ অলর হাছে মানুষত্ব যিয়ান আছে, ইয়ানর বিন্দুমাত্র বাকি ন আছে। মানবতার মদ তোয়াই ন ফার। সমস্ত অন্যায়, অত্যাচার, জুলুম, ব্যভিচার, খুন খারাবি, সব অফরাধ বেগ্গিন চলেদ্দে এইল্যা এক্কান পরিস্থিতি, ইয়ানরে হয় দে আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগ। হযরত ঈসা আলাইহিস সালাতু ওয়াস সালামরে আল্লায় যেত্তে আসমানত তুলি ফেলাইয়্যে। হারে? ঈসা পয়গম্বর। 581 বছর ফইয্যন্ত আসমানল্লা জমিনল্লা হনো সম্পর্ক ন আছিল। হ বছর? 581, প্রায় 600 বছর ফইয্যন্ত। আসমানল্লা জমিনল্লা যেহেতু সম্পর্ক ন আছিল, জমিনর মানুষ যারা আছে, ইতারার হাছে হনো নিয়ম, শৃঙ্খলা, নীতি, ধর্ম, কর্ম কিছু ঠিক ন আছিল। যাত্তু যিয়ান মনে হয় ইয়ান গরে। যেমনটা সেই যুগত আছিল, তেমনটা এই যুগত কিছু দেহা যায়। আইয়ামে জাহেলিয়ত বলতে, অজ্ঞতা, বর্বরতার যুগ বলতে কি বুঝিবা? এই যুগর মধ্যে সামান্য কিছু বুঝা যাইবো। এহনো মানুষ ধর্ম, কর্ম, ইনর ধার ন ধারে, যে টাইমত যাত্তু যাইল্যা মনে হইলে গরে। আর এই নাকি ডেম কেয়ার চলাফিরা অইয়্যে দে, হনিকা হনিকার ফরোয়া ন গরে। অইতে অইতে হইল্যা অইয়্যে, মানুষ নিজর হাতে বানাই বানাই মূর্তি পূজা গরে। মানুষ নিজর হাতে বানাই বানাই, যেদুক্কুন হল্লা, এদুক্কুন আল্লাহ। শীতকাইল্যা শাল হঅর না, শাল হঅর যেন শীতকালে লামাই, শীত গেলে আবার তুলি রাহে। সেই যুগর মানুষউনও খোদা এবাদত গরি দুদিন বাদে ইবা তুলি রাহে, আর উগ্গা লামায়। قبیلے قبیلے کے بت ایک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ গুষ্টি গুষ্টি আলাদা আলাদা খোদা। সমস্ত অন্যায় অত্যাচার বেগ্গিন চলের। নিজর বাফে কন্যা সন্তান অইলে গাঁরিয়েরে মারি ফেলাইতো। উগ্গা অইয়্যে দে মারিয়েরে গাঁরন। উঅরে মারিয়েরে গাঁরি ফেলন। ইবারে হয় দে মারিয়েরে গাঁরন। আর উগ্গা অইয়্যে দে গাঁরিয়েরে মারন, মানি জিয়াতা মেডি ভিতর ঢুকাই দে, এডে মরি যাগই দে। হনে, দুশমনে ন, বাফে। হনো বাফর হাছে যদি সুসংবাদ যায়, তোঁয়াত্তুন উগ্গা কন্যা সন্তান অইয়্যে, ইবার অবস্থা কি রকম আছিল? وإذا بشر أحدهم بالأنثى ظل وجهه مسودا وهو كظيم. يتوارى من القوم من سوء ما بشر به، أيمسكه على هون أم يدسه في التراب، ألا ساء ما يحكمون. হনো বাফর হাছে যদি সংবাদ যায়, ও তোঁয়াত্তু কন্যা সন্তান অইয়্যে। ظل وجهه مسودا, চেয়ারা ইয়ান তেলনির নান হালা গরি ফেলাই দিবো। وهو كظيم, গুস্সা ইজের। يتوارى من القوم, ঘরত্তুন আর ন নেলের। من سوء ما بشر به، أيمسكه على هون أم يدسه في التراب، ألا ساء ما يحكمون. আইয়ামে জাহেলিয়তত বাফ যিবারে কন্যা সন্তানর সংবাদ দিয়া গেইয়্যে, ইবা বাড়িত্তুন আর বাইর নঅর। কিয়ল্লা বাইর নঅর দে, আতিক্কা দুয়ানে ফারে বাইর অইলে, মাইয়াফোয়ার বাফ হইয়েরে ডাহিলে শরম লাগিবো দে ইয়ানর হারনে, ইবা আর বাড়িত্তুন বাইর অইতো ন চার। নারী জাতিরে এভাবে গরি তারা হেয় প্রতিপন্ন গরের। কন্যা সন্তানর পিতা পরিচয় দেওয়ান্নান লজ্জাবোধ গরের। এইল্লা এক্কান পরিস্থিতির মইধ্যে আল্লার পয়গাম্বররে আল্লায় সেই আইয়ামে জাহেলিয়তর মইধ্যে বর্বরতার যুগ, অন্যায়, অত্যাচার, ব্যভিচার, জুলুম, খুন খারাবি, সন্ত্রাসী, চুরি, ডাহাতি, দুর্নীতি, সমস্ত অপরাধ বেগ্গিন চলেদ্দে। এইল্লা এক্কান যুগর মইধ্যে সর্বপ্রথম যেই ওহী আল্লায় নবীর হাছে ফাটাইয়্যে, সেই ওহীর সর্বপ্রথম বাক্য অইয়্যে দে ইকরা। ইন এক্কানা মানা ন গরে। আর খুন খারাবি চলেদ্দে, ও তোঁয়ারা ইন ন গরিয়ো না, এন ন হঅর। এ আরবর সভ্য জাতি, সন্ত্রাসী ন গরিবি, ডাহাতি ন গরিবি, চুরি ন গরিবি, দুর্নীতি ন গরিবি, মাইয়াফোয়া অলরে জীবিত মাটির নিচে দাফন ন গরিবি, ইন এক্কানো আল্লায় মানা ন গরের। সর্বপ্রথম আল্লায় ওহী ফোঁছার দে ইকরা, ফর। কি ফরিবো? ফরা বউত ডইল্লা নে? হদিন বাঁদরর ফরা আছে, হদিন ব্যাঙর ফরা আছে, হদিন আল্লার ফরা আছে, হন্দিন ফরিবা? হ্যাঁ? জিয়তিয়ে দায়িত্ব ফেলে দিও। পড়ো তোমার প্রভুর নামে যিনি তোমাকে সৃষ্টি, কি ফন্না ফইত্তো অইয়্যে? জিয়তিয়ে লেই দে। কি ফইত্তো হদ্দে? আল্লার পয়গম্বরর হাছে সর্বপ্রথম যেত্তে জিবরাইল আমিন আইয়েরে পয়গম্বররে হঅর, "ইকরা, ফর।" আঁরার নবীয়ে প্রথমে জোয়াব দেদ্দে, "মা আনা বিকারিইন।" আঁই ফরিত ন জানি। ফরিত ন জানে কা হইয়্যে? আঁরার নবী আছিল দে উম্মি। উম্মি মানি অজ্ঞ নয়, মূর্খ নয়। ইন নবীর শানত বেয়াদবি নয়, ন। উম্মি শব্দর অর্থ অইয়্যে দে, আঁরার নবীর দুনিয়ার হনো শিক্ষক নাই, আল্লায় সমস্ত এলম বেগ্গিন নিজ দায়িত্বে আঁরার নবীরে শিক্ষা দিয়্যে। উম্মি মানি ইয়ান। উম্মি লকব মাহে আরব মরকজে ঈমান। উম্মি লকব মাহে আরব মরকজে ঈমান, হর ইলম ও আমল রা তু মুদারি ও মুদিরি। হর ইলম ও আমল রা তু মুদারি ও মুদিরি। একতা কে বওয়াদ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুয়ি বে মিসল ও নজিরি। আদম বসফে মাহশর যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি, দর জিল্লে লেওয়ায়ত কে খতিবি ও ইমামি। আল্লার পয়গম্বর যদিও বা উম্মি আছিল, আগর ফরর যত জ্ঞান, যত এলম, ইন বেগ্গিন আল্লায় আঁরার নবীরে স্পেশাল ভাবে দান গরি গিয়ে। দুনিয়ার হনো প্রতিষ্ঠানে দাবি গরিত ন ফারিবো মুহাম্মদ আঁরার ছাত্র, দুনিয়ার হনো শিক্ষকে দাবি গরিত ন ফারিবো মুহাম্মদ আমার ছাত্র। কেবলমাত্র সমস্ত এলম বেগ্গিন আল্লায় আঁরার নবীরে স্পেশাল ভাবে শিক্ষা দিয়্যে। এতাল্লাই জমিনর মইধ্যে আঁরার নবীর হনো উস্তাদ নাই, আঁরার নবীর একক উস্তাদ অইয়্যে দে আল্লাহ। উম্মি লকব মাহে আরব মরকজে ঈমান, হর ইলম ও আমল রা তু মুদারি ও মুদিরি। একতা কে বওয়াদ মরকজে হর দারায়ে একতা, তা মরকজে আলম তুয়ি বে মিসল ও নজিরি। আদম বসফে মাহশর যুররিয়তে আদম, দর জিল্লে লেওয়ায়ত কে খতিবি ও আমিরি। জিবরাইল আইয়েরে আঁরার নবীরে হঅদ্দে, "ইকরা, ফর।" আঁরার নবী হঅদ্দে, "মা আনা বিকারিইন, আঁই তো ফরি ন জানি।" এক তফসির। এই আয়াতর তফসির গইত্তে যাই আরেক্কান সুন্দর নুক্তা বয়ান গরি গিয়ে দে আঁরার উস্তাদ, জামেয়া ইসলামিয়া পটিয়ার সাবেক মুহতামিম ও শাইখুল হাদিস, আঁরার সাতকানিয়া লোহাগাড়ার এই কৃতি সন্তান, হাকিমুল ইসলাম আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাইহি, নাওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, বেগ্গুনে হন আমিন। হযরত জিবরাইল আমিনে, হুজুরে খতিবে আজমর রেফারেন্স দি বয়ান গরি গিয়ে দে, জিবরাইল আলাইহিস সালাম আঁরার নবীরে আইয়েরে যেত্তে ফইলা এন হঅর, "ইকরা, ফর।" তে আঁরার নবী যে এন হইয়্যে, "মা আনা বিকারিইন, আঁই ফরিত ন জানি এন নয়, আঁই ন ফরিগিয়ুম। আঁই ফরি ন জানি নয়, আঁই ন ফরিগিয়ুম।" উগ্গুয়া অইয়্যে দে ফরি ন জানি, আর উগ্গুয়া অইয়্যে দে ন ফরিগিয়ুম। বেশ কেমনে হতা? আঁরার নবী হঅদ্দে বলে, "মা আনা বিকারিইন, আঁই ন ফরিগিয়ুম।" কিয়া? হঅদ্দে আঁরে ইয়ার আগে আবু জাহিলে বউত ফরাইতো চাইয়্যে। আবু লাহাবে বউত কিছু ফরাইতো চাইয়্যে। উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, মক্কার কাফের মুশরিক অক্কলে বউত কিছু আঁরে ফরাইতো চাইয়্যে। ইতারার ফন্না ইন আঁই ন ফরিয়েরে, ইতারার ফরানিত্তুন আরিবল্লাই, ইদ্দো বাঁচিবল্লাই, ন ফরিয়েরে আঁই এডে গারে হেরার ভিতরে, গর্তর ভিতরে আই গিয়ি গই। তুঁই আইয়েরে এডে ভিতরে আঁরে ফইত্তো হঅদ্দে কি ফরিগিয়ুম, আগে বিষয়বস্তু ঠিক গর, তই ফরিগিয়ুম না ন ফরিগিয়ুম। দেইক্কো নি? তহন বলে জিবরাইলে আঁরার নবীরে সিনার মইধ্যে তিন্নো চাপ মারি গিয়ে। ইয়া আঁরার দেশত তো ফটোস্টেট মেশিন বাইর দিছে, দেইক্কো না? ফটোস্টেট মেশিন, এই ফটোস্টেট মেশিন ইবার মইধ্যে উঅরদি হঅস ইয়ান দিলে, নিচেদি আরেক্কান সাদা হঅস দি, উগ্গুয়া চাপ মাইল্লে মত্তর, এডে আছে দে বেগ্গিন অডে সাদা ইয়ানত দেইক্কো নি? ইন ইয়া কোরআন হাদিস বুঝতে কি সহজ অই গিয়ে দে, আধুনিক যন্ত্রপাতি ইনে। হদ্দে যেইল্লা নাকি ফটোস্টেট মেশিনর মইধ্যে উঅরদি লিখিত হাগজ দি, নিচদি সাদা হাগজ দিলে এক চাফর হারনে উঅরর লেহা বেগ্গিন নিচর সাদা হাগজত আই যাগই। জিবরাইল আমিন আঁরার নবীর সিনার মইধ্যে তিন্নো চাপ মারিয়েরে, জিবরাইল আমিনর সিনার ভিতরে যেদিক্কিন নবী রসুলর এলম আল্লায় জমা রাইক্কে, সমস্ত এলম বেগ্গিন মুহূর্তর ভিতরে আঁরার নবীর সিনাত ট্রান্সফার অই গিয়ে। জিবরাইলে হদ্দে, "ইকরা, ফরো।" আঁরার নবীয়ে হদ্দে, "মা আনা বিকারিইন, আঁই ন ফরিগিয়ুম, কি ফরিগিয়ুম আগে বিষয়বস্তু ঠিক গরি দিয়ো।" জিবরাইলে হদ্দে, "বিসমি রাব্বিকাল্লাযী খালাক।" ও পয়গম্বর, আবু জাহিল্লে ফরাইতো চাদ্দে ইন আঁই ন ফরাইয়ুম। আবু লাহাইব্বে ফরাইতো চাদ্দে ইন আঁই ন ফরাইয়ুম। অনে ফরিবান দে ওই ফন্না, ওই এলম, যেই ফন্না, যেই এলম ফরি রবের পরিচয় পাওয়া যায়। ইকরা বিসমি রাব্বিকাল্লাযী খালাক, খালাকাল ইনসানা মিন আলাক, ইকরা ওয়া রাব্বুকাল আকরাম, আল্লাযী আল্লামা বিল কলাম, আল্লামাল ইনসানা মা লাম ইয়ালাম। আয়াতুন যত্তে নাজিল অইয়ে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম প্রথম ওহীত ডরাই গিয়ে। এমনকি শুধু ডরাইয়ে দে নয়, গাত মইধ্যে জ্বর উডি গিয়ে, গাত হাঁফ ছুডি গিয়ে। আল্লাহর পয়গম্বর এই প্রথম ওহী নাজিল অনর ফরে দুঁরি দুঁরি খদিজাতুল কুবরার হাঁছে আই যার গই। আইয়েরে খদিজাতুল কুবরারে কি হর? আল্লাহর পয়গম্বরর উঅরে সর্বপ্রথম ওহী যেত্তে নাজিল অইয়ে, আল্লাহর পয়গম্বরে এন ভাবে ডরাই গিয়ে, শরীলর মইধ্যে কম্পন শুরু অইয়ে। দুঁরি দুঁরি আই যার গই দে খদিজাতুল কুবরা আম্মাজান খদিজার হাঁছে। আইয়েরে খদিজাতুল কুবরারে হদ্দে, "ইন্নী খাশীতু আলা নাফসি।" ও খদিজা, আঁই তো ডর লাগের, আঁই তো কেন আর ন বাইস্যুম ফান লার। খদিজাতুল কুবরারে আইয়েরে হদ্দে, "জাম্মিলুনি, জাম্মিলুনি।" খদিজা, আঁরে এক্কান চাদর জাফাই দিয়ো, হম্বল জাফাই দিয়ো। আঁত্তুন বেশি অশান্তি লাগের, আঁত্তুন শরীলর মইধ্যে কম্পন শুরু অই গিয়ে, জ্বর উডি যার গই, আঁরে এক্কান হম্বল জাফাই দিয়ো, আঁই নিজর জানর উঅরে ডরাইর। তহন খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, আঁরার আম্মাজান, আল্লাহর পয়গম্বরর প্রথম স্ত্রী খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা কি হর? হদ্দে, ও আল্লাহর পয়গম্বর, কাল্লা ওয়াল্লাহি লা ইউখজিকাল্লাহু আবাদা। আল্লায় অনরে জিন্দেগির মইধ্যে অসম্মানিত ন গরিবো। কিয়া? অনত্তুন এমন হদিন চরিত্র আছে, যেই চরিত্র সাধারণ মানুষত্তুন ন থাহে। 1 নম্বর, অনে আত্মীয়র সম্পর্ক ছিন্ন ন গরন, আত্মীয়র সম্পর্ক বজায় রাহন। 2 নম্বর, হনো মানুষ যদি ফুজা লইয়েরে, ভারী হনো কিছু লইয়েরে যায়, অনর ডাহদি গেলে অনে মানুষরে সহযোগিতা গরন। সুবহানাল্লাহ। আঁরার নবীর চরিত্র কি রকম আছিল দে? নবীয়ে হনো উগ্গা ফুজা লই, ভারী হনো জিনিস লই যাদ্দে দেইলে, ইবারে থিয়াই যাইতই। ও আমার চাচা, আব্বাজান, মুরব্বি মানুষ, এইল্লা মানুষ ইবারে হই, অনত্তু ভারী অন লার, আঁর হাঁদত দঅ না, আঁই এক্কান অনরে হদ্দুর লই যাই দি। এইল্লা এক্কান চরিত্র আছিল দে সেই বর্বরতার যুগত আঁরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এইল্লা ফতহে মক্কার সময় মক্কাত্তুন বুড়ি উগ্গা গাট্টি চুডা বাঁধি যার গই দে, মাইনষে ইবারে ডর লাগাই দিয়ে দে। এই, যাইলে যাতি গই হারা, হ কেন দে? হদ্দে মুহাম্মদ উগ্গা আইস্যে দে নবী, ইবা যারে যিয়ত চায় ইয়ত মারের দে। অথচ আঁরার নবী যারে যিয়ত চায় ইয়ত মারি গিয়ে দে ন, যারে যিয়ত চায় ইয়ত ক্ষমা গরি দিয়ে দে। সুবহানাল্লাহ। মক্কা বিজয়ের দিন পৃথিবীর যত রাষ্ট্রত, যত দেশত, যত ঐতিহাসিক বিজয় তারা অর্জন গরি গিয়ে, বেগ্গিন এক ফাল্লাত রাহিলো, আল্লার পয়গাম্বরর মক্কা বিজয়র 100 ভাগর এক ভাগও বিজয় নয়। এইল্যা পরিস্থিতিত আল্লার পয়গাম্বরে মক্কা বিজয় গইজ্জে। মক্কা বিজয় গরিয়েরে বিজয় দিবসর কর্মসূচি ঘোষণা গরের রসুলে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রসুলে মক্কাবাসীরে কি হঅর? أما ترون أني فاعل بكم। ও মক্কাবাসী, আঁই তোঁয়ারার লাই কি আচরণ গরিগিয়ুম, আঁই তোঁয়ারার লাই কি ব্যবহার গরিত ফারি হঅ চাই। এহন তো মক্কা মদিনা উভয় জগতর ক্ষমতা আঁর হাতত, দুনো রাষ্ট্রর ক্ষমতা আমি নবীর হাতত, ক্ষমতা আঁই ফাইয়্যি, এহন আঁই তোঁয়ারার লাই কি আচরণ গরিগিয়ুম? মক্কাবাসী অল আঁরার পয়গাম্বররে ফাম দের, উৎসাহ দের, ও মুহাম্মদ, আঁরা আগে অইতে চাই চাই আইদ্দে, তুঁই বেশাবেশি মাইনষরে মাফ গরি দঅ। সুবহানাল্লাহ। তুঁই অইলাদে এক নম্বরর ভদ্র সন্তান, তোঁয়ার বাবা আছিল দে ভদ্র, তোঁয়ার ফ্যামিলি আছিল দে ভদ্র। তুঁই বেশাবেশি মাইনষরে মাফ গরি দঅ, হনকিয়াত্তুন বদলা ন লঅ। এন হঅনর ফরে আল্লার পয়গাম্বরে মক্কা বিজয়র দিন নতুন প্রেসিডেন্ট, সর্বপ্রথম মক্কার রাষ্ট্রনায়ক, জাতির উদ্দেশ্যে ঐতিহাসিক ভাষণ দের, কি হঅর? ও মক্কাবাসী অল, আজিয়াত্তুন 10 বছর আগে, 9 বছর আগে, আঁরারে তোঁয়ারা যেভাবে নির্যাতন গরিগিয়ো, যেডে ফাইয়্যো এডে মারিগিয়ো, আঁরে মাতৃভূমি ত্যাগ গরিবাল্লা বাইধ্য গরিগিয়ো, আমার সাহাবায়ে কেরাম অলর ঘরবাড়ি ভাঙি দিয়ো, আঁর সাহাবায়ে কেরাম অলর ছোড ছোড সন্তান অলরে এতিম বানাই দিয়ো, ইস্তিরি অলরে বিধবা বানাই দিয়ো, যেদিগ্গিন নির্যাতন গরিগিয়ো, সমস্ত নির্যাতন বেগ্গিনর বদলা এই মুহূর্তে আমি যদি চাই দে অয় এক শব্দ দিয়েরে লইত ফারিয়ুম। সাহাবায়ে কেরাম অলরে যদি নির্দেশ দি, গুরা মক্কা ধূলিসাৎ গরি ফেলাইত ফারিয়ুম। কিন্তু আমি রহমাতুল্লিল আলামিন, আঁই তোঁয়ারারে কি হইর চাইয়া? ও মক্কাবাসী অল, لا تثريب عليكم اليوم। আজকে আমি সাধারণ ক্ষমা ঘোষণা করে দিলাম। اذهبوا أنتم الطلقاء, তোমরা সকলকে আমি মাফ করে দিলাম। হযরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালাম মিশরর প্রধানমন্ত্রী অইয়েরে যেত্তে নাকি নিজর সমস্ত ভাই অলরে মাফ গরি দিয়ে, আমি পয়গাম্বরও আঁর মক্কার ভাই অল বেগ্গুনরে মাফ গরি দিলাম। সুবহানাল্লাহ। صد مادر دنداں کو تیرے جنس کے پوچھا، صد مادر دنداں کو تیرے جنس کے پوچھا کہ ان کے لیے تو نے بھلائی کی دعا ہے، کہ ان کے لیے تو نے بھلائی کی دعا ہے۔ جس قوم نے گھر اور وطن تجھے چھڑایا، جس قوم نے گھر اور وطن تجھے چھڑایا، اس جور و جفا ہی کی عوض تو نے دعا کی۔ جب تو نے کیا نیک سلوک ان کے لیے۔ আল্লার পয়গাম্বরে সাধারণ ক্ষমা ঘোষণা গরি দিয়ে, হনকিয়ত্তুন প্রতিশোধর বদলা ন লয়। শুধু বদলা ন লয় দে নয়, আল্লাহ কি সম্মান দিয়ে যঅ, মক্কার তৎকালীন সেই আবু সুফিয়ান কাফের অবস্থার মধ্যে ইসলামর হত ক্ষতি গরি গিয়ে। আবু সুফিয়ান যেত্তে মুসলমান অই গিয়ে, তহন আল্লার পয়গাম্বর হঅদ্দে, من دخل في دار أبي سفيان فهو آمن, যিবা নাকি নিজর ঘরবাড়ি তিয়াগ গরিয়েরে আবু সুফিয়ানর ঘরর মইধ্যে আশ্রয় লইবো, ইবার উঅর হামলা গরা ন যাইবো। নিজর ঘরর ভিতর যিবা দরজা বন্ধ গরি ফেলাইবো, দরজা ভাঙিয়েরে হডে ঢুকা ন যাইবো। এভাবে গরি আল্লার পয়গাম্বরে পয়েন্টে পয়েন্টে মানুষ অলরে মাফ গরি দিয়ে। বুড়ি উগ্গুয়ারে বলে হনে হইয়্যে দে, হদ্দে ইবা যিয়ত ফাইয়ত মারের দে, জাতি গই। ইবা গাট্টি সুডা লই হানত গরি যারগই। হান যারগই দে না। যাইতে যাইতে ফথর মইধ্যে লগ ফাইয়্যে দে আঁরার নবীরে। যিবার ডরে যারগই, ইবারে লগ ফাইয়্যে দে। আঁরার নবীর এক্কান চরিত্র আছিল দে, وتحمل الكل। হনো ভারী জিনিস তো হনকিয়া যদি যায়, ইয়ান আল্লার রসুল ইবারে সহযোগিতা গইত্তো। কি গইত্তো? ওইন্দে এক্কান গিয়া বিছাই দে না, চট বিছাই দে না, বাদ দি দেখি দিতে এক্কা বইতে। আর নইলে আরেক্কা সামনে আইয়ন যে। বিছইন্না ন তাইলে আরেক্কা সামনে আইয়ন। ইবা গাট্টি জুড়া বাঁধি যারগই দে হার ডরে, আঁরার নবীর ডরে। এহন লগ ফাইয়ে দে মদত আঁরার নবী। আঁরার নবীয়ে হদ্দে, ও বুড়ি মা, হডে যদ্দে? হদ্দে ওমর, কি হডে যাইতে দেজির গিদিরি? হদ্দে কিয়া? হদ্দে এডে বলে উগ্গা মুহাম্মদ আইস্যে দে নতুন নবী। ইবা বলে মাইনষরে বেশি মারেদ্দে, জ্বালাদ্দে। এতাল্লাই ইবাত্তুন বাঁচিবল্লাই, ইবার সামনে ন ফরিবল্লাই দেজির গিদিরি। আল্লার পয়গম্বর হদ্দে, ও বুড়ি মা, অনত্তুন হষ্ট ফানলার, অনর হঅরর গাট্টি আঁরে হাঁদত দন। বুড়ি ইবা হদ্দে, এই যুগত কেন এইল্লা ভদ্র ফোয়া? মনে মনে হদ্দে, তো আগদি ইবারে কি গরি? ইবারে তো আঁর গাট্টি আঁডাই হতন। ফরে যা হোয়া ফরে হইয়ুম। হ্যাঁ, ও হদ্দে আইচ্ছা লইলে ল না। যারগই, বুড়ি মা ইবা আস্তে আস্তে আঁডের। আল্লার পয়গম্বরে ইবার গাট্টি ইবা মাথাত লইয়েরে আস্তে আস্তে ইবারে, যারে মারিয়েরে, যারে ঠকাইয়েরে যে ফইসা লইত ফারে। এইল্লা এক্কান যুগ চলেদ্দে, বর্বরতার যুগ, অজ্ঞতার যুগ, জাহেলি যুগ। এই যুগর মইধ্যে তুঁই এত ভালো ফোয়া কেন অইলা, এত ভালো চরিত্র তুঁয়ার কেন? তুঁয়ার নাম্মান এক্কা হঅ না, তুঁয়ার পরিচয়ান এক্কা গরি দঅ না। আল্লার পয়গম্বরে ডাক মারেদ্দে, ও মা, আঁর পরিচয় দিলে অনে লজ্জাবোধ গরিবান বুলি আঁই এতন পরিচয় ন দিদ্দে। তারফরও অনে যেত্তে হইয়ন, আঁর পরিচয় ফুননিয়া, আঁর নাম অইয়্যে দে মুহাম্মদ, আঁর বাফর নাম অইয়্যে দে আব্দুল্লাহ, আঁর দাদার নাম অইয়্যে দে আব্দুল মুত্তালিব, আঁই কুরাইশ বংশর, আঁই অইলাম দে শেষ জমানার সর্বশ্রেষ্ঠ নবী। আল্লায় আঁরে নবী বানাইয়েরে ফাটাইয়্যে দে। এন হঅনর ফরে বুড়ি মাইয়াফোয়া ইবা হদ্দে, ও মুহাম্মদ, তুঁই কি ওই মুহাম্মদ নে যিবার ডরে আঁই আইজির গই? হদ্দে, অ, আঁই মুহাম্মদ ইবা, ইবারই। তহন বলে বুড়ি মাইয়াফোয়া ইবা হদ্দে, যেই মানুষর চরিত্র এমন, যেই ফোয়ার চরিত্র এত সুন্দর, ইবা কেনে মানুষরে হষ্ট দিবো, ইবা কেনে মানুষ অলরে জ্বালাইবো, ইয়ান হনদিন অই ন ফারে। ও ফুত, আঁরে এভাবে একা ছাড়ি ন যাইস গই, আগদি এক্কা গরি তুঁয়ার গোলাম বানাইল, আর দুনিয়ান বাড়াই দঅ, আজিয়া আঁই তুঁয়ার হাতত কলেমা ফড়ি মুসলমান অই যাইয়ুম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। এক্কা আওয়াজ দি, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আরো এক্কা মুহাব্বতে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার পয়গম্বররে খদিজাতুল কুবরা হদ্দে, ও আল্লার পয়গম্বর, অনরে আল্লায় অসম্মানিত ন গরিবো। কিয়া? এক নম্বর অনর চরিত্র অইয়্যে দে অনে আত্মীয়র সম্পর্ক ছিন্ন ন গরন। দুই নম্বর মানুষ অলর ফুজা নিজে বহন গরন। তিন নম্বর অইয়্যে দে ফথহারা মানুষরে ফথের সন্ধান দন। চাইর নম্বর অইয়্যে দে অভাবগ্রস্ত মানুষ অলরে সহযোগিতা গরন। পাঁচ নম্বর অইয়্যে দে মেহমান আইলে মেহমানদারি গরন। এই সমস্ত গুণ ইন যিবাত্তুন থাহে, আল্লাহ ইবারে হনদিন অসম্মানিত ন গরিবো। সর্বপ্রথম ওহী যেত্তে নাকি নাজিল অইয়্যে, আল্লার পয়গম্বরত্তুন ওহী ইয়ান ভারী লাইগ্যে। পয়গম্বর প্রথমে ডরাই গিয়ই, আস্তে আস্তে পরিস্থিতি স্বাভাবিক অই গিয়ই। তইলে এক হতা বুঝা যার, আল্লায় সর্বপ্রথম আঁরার নবীর হাছে ওহী ফোঁছাইয়্যে দে, কোরআনি শিক্ষার ফরাফরি সমাজর মইধ্যে বাস্তবায়ন গরি দঅ। প্রাথমিক শিক্ষা, কোরআনি শিক্ষা সমাজর প্রতিটা স্তরে বাস্তবায়ন গরো। এই জাতি, এই ভবিষ্যৎ প্রজন্মরে যদি নাস্তিক এবং বেয়াদব মুক্ত বানাইতে চ, প্রাথমিক শিক্ষা কোরআনি শিক্ষা ছাড়া বিকল্প হনো পথ নাই। প্রাথমিক শিক্ষা দ্বীনি শিক্ষা, তার মানে বেগ্গুন মৌলবি বানাইতে হইতো না। দিয়া দেখিও না, ও মাদ্রাসা সবাত গিয়ে দে, ইয়ার ফোয়াছা বেগ্গুন মৌলবি বানাইতে, বেগ্গুন মৌলবি বানাইতে হই দে না। স্কুলত যাইবো, কলেজত যাইবো, ভার্সিটিত যাইবো, অক্সফোর্ড যাইবো, কেমব্রিজত যাইবো, তামাম বিশ্বর সমস্ত নামকরা ভার্সিটি বেগ্গুন মুসলমানর সন্তান যক, হনো আপত্তি আছে না? ন মাতর। প্রয়োজন আছে না নাই? এই দেশর মধ্যে ইঞ্জিনিয়ারর প্রয়োজন আছে না নাই? ডক্টরর প্রয়োজন আছে না নাই? নাই? এরে সিডিএনর মধ্যে এক গন্ডা ডক্টর। ন মাতো। চ না। এই, সেটিভের মধ্যে এক গন্ডা ন? এনে দুই গরি দিয়া। ইক্কে মুখ আছে দে ইন তো, ইক্কে মুখ আছে দে ইন তো ইয়া। না? ডক্টর আবু রেজা মোহাম্মদ নিজামুদ্দিন নদভী, ডক্টর তাহের, ডক্টর খালেদ, ডক্টর জাহেদ। কিরে? ডক্টরর প্রয়োজন আছে না নাই? ইঞ্জিনিয়ারর প্রয়োজন আছে না নাই? ন মাতর। ব্যারিস্টারর প্রয়োজন আছে না নাই? বেগ্গিনর প্রয়োজন আছে। তবে আঁরার দাবি অইলদে শুধু এক্কান, ও ভাই, ও বাফঅল, মুরব্বিঅল, সমাজর মান্যগণ্য মানুষঅল, ওয়াজ গরিদ্দে নয়, মশওয়ারা দিদ্দে। নিজর সন্তান সন্ততিরে প্রাথমিক শিক্ষা, কোরআনি শিক্ষা দঅ গই, বিশুদ্ধভাবে কোরআনর তেলাওয়াত যেন গরিত জানে, সহিভাবে যেন কোরআন শরীফ ফরিত জানে, নামাজর মাসাইল যেন জানে, উজুর মাসাইল যেন জানে, গোসল ফরজ অইলে ফরজ গোসলর লুঙ্গি হঅর কিভাবে ধুয়ে দে, ইয়ান যেন শিখে, গোসল ফরজ অইলে শরীল্লান কিভাবে ফাক গরে দে, ইন জানা ন ফরিবো না? বড় বড় ডক্টর অই, ব্যারিস্টার অই, মাস্টার অইয়েরে যদি ফরজ গোসলর গোসল্লান যদি গরিত ন জানে, ফুরা জিন্দেগিগর নাফাক তাই যাইবো দে। এইল্লা ডক্টরর ডিগ্রি ইনত্তুন বারা রিক্সা চলন বউত ভালা নয় না? কি প্রয়োজন? আর নাফাক শরীল্লান ফাক গরি ন ফারে, সাবন ডলিয়েরে শুধু পরিষ্কার সাফ গরি জানি দে। সাফ অন এক জিনিস, ফাক অন আরেক জিনিস। প্রাথমিক শিক্ষা, কোরআনি শিক্ষা বাধ্যতামূলক কা? হদ্দে ফোয়া ইবা যেত্তে 3 বছর নুরানি কমপ্লিট গরি প্রাথমিক পর্যায়ে ইবতেদায়ী ক্লাস 5 যেত্তে ফরি ফেলাইবো। ইয়ার ফরে যেত্তে বাবুনগর সরকারি প্রাথমিক বিদ্যালয়, এডে যাইয়েরে ক্লাস 5-ত ভর্তি অইবো। জিপিএ 5, জিপিএ 7, যা কিছু ফাই, ইন বেগ্গিন ফাইদে হারা? নুরানিত্তুন ফরিয়েরে যাইদে যারা, ইস্কুলত ভালো রেজাল্ট গরে দে তারা। এ কথা দিবালোকের ন্যায় স্পষ্ট, হনিকিয়ে অস্বীকার গরিত ফাইত্তো ন। কিয়া? প্রাথমিক শিক্ষা কে কোরআনি শিক্ষা দিয়া ফরে? হয়তো প্রাথমিক শিক্ষা কোরআনি শিক্ষা যদি ন দঅ, ফোয়া ইবা যদি দ্বীন সম্পর্কে কিচ্ছু ন জানে, এনে দূরত কেজিত্তুন প্রাইমারি, প্রাইমারিত্তুন হাই, হাইত্তুন কলেজ, এত্তুন ভার্সিটি, বিশ্ববিদ্যালয় ঘুরি ঘারি আই গিয়ে, ইতারা যদি হয়, ওরা তুই ফন্না টন্না বউত ফরি গিয়স, তোর বাপ্পায় তোর লাই বেশি হষ্ট গরি গিয়ে। ফুরা জিন্দেগি ভর শ্বাস গরি গরি তোরে ফন্না ফরাইয়ে দে। তোর বাপ্পা মারা গিয়ে, তুই এক্কা জিয়ারত গরা গেছিস না? তো what is জিয়ারত? জিয়ারত কি? হ, কিছু ফরা নারি, হ, কি ফরিবি দে? ট্রেন চলেছে, ট্রেন চলেছে, ট্রেনের বাড়ি কই? আঁই তো আর কিছু ন জানি। কিয়া, তুই সূরা ফাতিহা হদিন হডে শিইক্কো? আলহাকুমুত তাকাসুর হদিন তো ন জানি, দরুদ শরীফ হদিন তো ন জানি। এব্বে কিচ্ছু যদি ন জানে দে অয়, ও বাপ, অনে মারা যনর ফরে ফোয়ায় যদি আতিক্কা হনদিন কবরর জিয়ারত গরাইতে চায়, কি ফরিবো এডে থিয়াইয়েরে হঅ চাই। ইন তো দুনিয়াত বেজাল অই গেল গই। কিয়ামতর ময়দানত যেত্তে এইল্লা ফোয়াউনরে জাহান্নামত দিবাল্লাই সারিবদ্ধভাবে লাইন ধরি কাতারবন্দি গরি থিয়া গরাইবো। আল্লাহ হইবো দে, তোঁয়ারা বেগ্গুন জাহান্নামি, জাহান্নামত যঅ গই। তহন বলে ফোয়াউনে হইবো দে, আল্লাহ, আঁরা জাহান্নামত কিয়ল্লা যাইদ্দে, আঁরার দোষ কি, অফরাধ কি? অদে তোঁয়ারা দ্বীন সম্পর্কে হনো কিছু ন জানো, তোঁয়ারা কোরআন সম্পর্কে হনো কিছু ন জানো, নমাজ ন ফরো, রোজা ন তাহো, ইন ন ফইল্লে ন তাহিলে কি শাস্তি অইবো তোঁয়ারা ইন ন জানো। তহন বলে ফোয়াউনে হইবো দে, আল্লাহ, ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. ইতারা হইবো দে, ও আল্লাহ, আঁরা তো দুনিয়ার মইধ্যে যারার হতা মাইনতাম, এনে টেলিফোন গরনর সাথে সাথে উদ্যোগা হকি স্টিক লই যাইয়েরে আর জনর জাগা দহল গরি দিয়ে দে নঅ নে? তুঁই মনে গরিয়ো দে, খাও দাও ফুর্তি করো, দুনিয়া ইটা মস্ত বড়। আঁরাল্লা হন আছে, যেন মনে হেন গরি দিলে, বেগ্গিনর হিসাব অইবো মনত রাইস। ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل. ইতারা আল্লারে হইবো দে, ও আল্লাহ, দুনিয়ার মইধ্যে আঁরা যারার হতা মাইনতাম, ইতারা হঅনর সাথে সাথে দুঁর মাইরতাম। রাইতর 12টা বাজে টেলিফোন গইল্লে বাইরে যাইতাম গই। ইন বেগ্গিন আঁরা গইর্গি দে নঅ নে? কিন্তু ইতারা তো আঁরারে হনদিন এন নঅ হয়, নোয়াজ ফরিস, এন নঅ হয়, নিয়মিত কোরআন ফরিস, ইন তো ইতারা আঁরারে হনদিন নঅ হয়। শুধু আঁরারে হইয়্যে কি, অমুক জাগাত যাইয়েরে 2 ঘন্টা জাগা ইন এক্কে ইতারে দহল গরি দে গই, দহল গরি দি আইয়েরে আঁর লয় দেহা গরিস, ইতারে যাইয়েরে ঘর দুয়ার ভাঙি আ গই, আইয়েরে আঁর লয় দেহা গরিস। আঁরার নেতা অলে শুধু আঁরারে ইনর মিক্কা দুঁরাইয়্যে দে না, নমাজর মিক্কা তো নঅ দুঁরায়, কোরআনর মিক্কা তো নঅ দুঁরায়। ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيل. ও আল্লাহ, আঁরা তো খিয়াল নঅ গরি। আঁরা গুমরা আছিলাম তইলে। তই ربنا آتهم ضعفين من العذاب. ও আল্লাহ, আঁরার যে সমস্ত মা বাফে আঁরারে দ্বীন নঅ শিখায়, আঁরার যে সমস্ত উপরস্থ অয় আঁরারে ধর্মীয় হনঅ জ্ঞান নঅ দে, আঁরারে দ্বীন এবং আমলর সম্পর্কে আঁরারে হনঅ হতা নঅ হয়, আজিয়া যদি আঁরাত্তুন জাহান্নামত যা ফরে, آتهم ضعفين من العذاب. আল্লাহ, আঁরারে যেদ্দুর শাস্তি দিবান, ইয়ার ডবল শাস্তি অনে আঁর অভিভাবক অলরে দঅ। দুনিয়াত লালন পালন গরি মইল্যান, আখেরাতত তো ফুয়াউনর মামলার আসামি বনিয়েরে জাহান্নামত যা ফরিবো। এতল্লা হইদ্দে, প্রাথমিক শিক্ষা, কোরআনি শিক্ষা দি, ইয়ান শেষ গরি, এবার স্কুলত যক, কলেজত যক, ভার্সিটিত যক, হনঅ আপত্তি নাই। অনর সন্তান ইবা শিক্ষিত অনর সাথে সাথে দ্বীনদারও অইবো। আর যদি প্রাথমিক শিক্ষা, দ্বীনি শিক্ষাত্তুন বঞ্চিত রাহা গিয়ে দে অয়, ধর্মীয় শিক্ষাত্তুন যদি ইবারে বঞ্চিত রাহা গিয়ে দে অয়, কিয়ামতর ময়দানর মইধ্যে ফুয়াউনে বাফর বিরুদ্ধে মামলা দায়ের গরিবো, বড় ভাইয়র বিরুদ্ধে মামলা দায়ের গরিবো, অভিভাবকর বিরুদ্ধে মামলা দায়ের গরিবো। শুধু তা নয়, ওই সমস্ত ফুয়াছার মা বাফরে আল্লায় সন্তান হত্যাকারী অলর কাতারত দাঁড় গরাইবো, নাউজুবিল্লাহ। কিয়ামতর ময়দানত হতুন মা বাফরে বলে তিয়া গরাইবো দে, লাইন উগ্গুয়ার মইধ্যে লই যাইয়েরে ফেরেশতা অলে তিয়া গরাইবো। ইতারা বলে মজা লইবো দে। ইবা কিয়র লাইন? হয়তো দুনিয়ার মইধ্যে যুনে নিজর ফুয়ারে হত্যা গরি গিয়ে ইতারার লাইন। ও আরে, ফেরেশতা অলে ভুলে নঅ নে, আঁরারে এডে তিয়া গরাই দিয়ে, আঁরা উগ্গুয়া ফুলর সুয়ার বাড়ি দে নঅ মারি। আঁর মাইজ্জায় আঁর ফুয়ারে মারি দে হদে আঁই ইতার 11 বছর নঅ মাতি। আঁরা মারামারি বানাই তো। ইন আঁরারে এডে ভুলে তিয়া গরাই দে নঅ না। আল্লার ফক্ষত্তুন ঘোষণা অইবো। হদে ফুয়াছা হত্যা গরন, ফুয়াছা মারি ফেলন, ইবা দুই ডইল্যা, উগ্গুয়া গলা চিবি মারি ফেলন, উগ্গুয়া ছুরি চালাইয়েরে জরাই মারি ফেলন, আর উগ্গুয়া অইয়্যে দে ফুয়া ইবারে ছুরি ছাড়া মানসিকভাবে, আধ্যাত্মিকভাবে হত্যা গরি দন। ولا تقتلوا أولادكم خشية إملاق-র তফসিরত বিশ্ববিখ্যাত মুফাসসির মুফতি আজম মুফতি শফি আলাইহির রহমা তফসিরে মাআরিফুল কোরআনর মইধ্যে লেখেদ্দে, ফোয়া অলরে যে হত্যা গরন ইবা দুই ডইল্যা, উগ্গা অইয়্যে দে জরাই হত্যা গরি দঅন, গলা চিবি হত্যা গরি দঅন, ইবা এক প্রকারর হত্যা। আর উগ্গা সন্তান হত্যা আছে দে বলে, যেই সমস্ত মা বাফে নিজর সন্তান সন্ততিরে প্রাথমিক শিক্ষা, দ্বীনি শিক্ষা, ধর্মীয় শিক্ষা, কোরআনি শিক্ষা ন দিয়েরে, যারা নিজর সন্তানরে প্রাথমিক শিক্ষা, কোরআনি শিক্ষাত্তুন বঞ্চিত রাহিলো, ওই মা বাফরে কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিন সন্তান হত্যাকারী অলর কাতারর মইধ্যে দাঁড় গরাইবো। আল্লাহ হদ্দে এতল্লাই, ও উম্মতে মুহাম্মদিয়া, তোঁয়ারারে আঁই আসমানত্তুন সর্বপ্রথম মেসেজ ফাটাইলাম দে, اقرأ باسم ربك الذي خلق। কোরআনি শিক্ষা সমাজর প্রত্যেকটা স্তরর মইধ্যে বাস্তবায়ন গরো গই। কোরআনি শিক্ষা সমাজর প্রতিটা সেক্টরর মইধ্যে বাস্তবায়ন গরন গই। অনে দুনিয়াত শান্তি ফাইবান, আখেরাতর মইধ্যে সন্তানর মামলার আসামি ন বনিবান। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, বড় গরি হঅন আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.